네, 이번에는 아주 작은 컴팩트한 타자기들의 잠금 방식을 알아보겠습니다. 왼쪽에 있는 타자기는 헤르메스 또는 헐미스라고 불리는 메이커고요. 그리고 오른쪽에는 공병우 한영 타자기 크로버 302를 베이스로 하고 있는 타자기입니다. 메이커는 다르지만 잠금 방식은 둘 다 똑같기 때문에 그래서 같이 소개를 드리겠습니다. 소형 포터블 타자기들 같은 경우는 대부분 다 이 둥글대 손잡이 아래쪽에 대부분 다 이 정도 위치에 잠금 장치들이 설치가 되어 있었는데, 지금 이렇게 헐미스 베이비나 크로버 302 타자기 같이 컴팩트한 타자기들은 아무래도 잠금 기능들을 조금 더 컴팩트한 크기에 맞게 설정을 해 놓은 것 같습니다. 그래서 라인 스페이스 셀렉터가 이제 적용되는 이 레버 안에다가 잠금 기능을 같이 설정을 해 놓았습니다. 1, 그 다음에 1과 2분의 1, 2 이렇게 보통 이렇게 3단계로 줄간격이 조절이 되는데, 여기 제일 끝에 보면 빨간 점이 있습니다. 이 점이 있는 쪽으로 레버를 밀면 잠금 기능이 설정이 되도록 만들어져 있습니다. 이렇게 아래쪽에 이렇게 잠금쇠가 딱 끼워진 상태가 됩니다. 자, 크로버 302 기반의 공병우 타자기인데요. 똑같은 방식입니다. 레버가 지금 빨간 점이 있는 쪽으로 맞춰져 있고, 이렇게 보시면 잠금쇠가 이렇게 끼워져 있습니다. 가까이서 볼게요. 자, 이렇게 잠금쇠가 끼워져 있습니다. 레버를 올리면 잠금쇠가 빠지죠. 이렇게 걸려 있는 겁니다. 그래서 레버를 올려주면 걸려 있는 게 풀리면서 빠지게 되는 거고, 이 사이에 잠금쇠가 끼게 되는 거죠. 여기 이렇게 맞추고 레버를 이렇게 올려주면 이렇게 걸립니다. 쉽죠? 어렵지 않습니다. 자, 이렇게 아주 컴팩트한 타자기들의 잠금 방식에 대해서 알아봤습니다.